అధినేత శ్రీ కొణిదెల పవన్ కళ్యాణ్ గారు రైతు భరోసా యాత్రలో భాగంగా ఆత్మహత్య చేసుకున్న కుటుంబాలకు ₹1,00,000 ఆర్థిక సహాయం చేసేటందుకు ఈ నెల 16వ తేదీ అనగా శనివారం ఉదయం 10 గంటలకు మన రాజమహేంద్రవరం ఎయిర్పోర్టు నుంచి లాలా చెరువు, మోరంపూడి, ధవళేశ్వరం మీదుగా మధ్యాహ్నం 2 గంటలకు మండపేట చేరుకుంటారు. ఈ కార్యక్రమానికి జన సైనికులు, వీర మహిళలు, పార్టీ అభిమానులు పెద్ద సంఖ్యలో హాజరు కావలసినదిగా కోరుచున్నాము.